태국이랑 시즈는 둘 다 미친 것 같습니다. 그จะบอกว่าประเทศไทยแล้วก็ซุปเปอร์จูเนียร์นี่คือสุดๆไปเลยอะค่ะ 앵콜이 있는 줄 알면서도 그렇게 앵콜을 외쳐요. 그รู้ว่ามีอังกอร์อยู่แล้วแต่คือทุกๆคนก็ช่วยกันเรียกอังกอร์อีก 빨리 나오라고. จะให้พวกเรารีบกลับขึ้นมาบนเวที. 잠시만의 틈도 못 견디겠어요. 그렇게 보고 싶어요. 그기대พวกเรามากใช่ไหมครับรอแค่นิดเดียวก็ไม่ไหวเลยใช่ไหมครับ 우리도 พวกเราก็เหมือนกัน. 지금 옆에 은혁씨는 메이크업 하고 계신가 봐요. 그 은혁 กำลังแต่งหน้าอยู่หรอครับ. 자, 이렇게 해서 이틀간의 방콕 스피노프 공연이 끝이 났습니다. 그2번 콘서트 폭락나갑 스피노프 파트너가 접종나갑. 그런 얘기가 있잖아요. 뭔가 만족스럽게 공연을 하고 나면 좀 아쉬움이 없다는 거. 그하소문와폭락합대티티수나카폭락자맨커이루스시에다시메카. 이상하게 오늘 아쉬움이 없어요. 그원니폼거맨커이루스시에다. 자, 이제 27년 콘서트가 기다리고 있죠. แต่คอนเสิร์ตครบรอบ 20 ปีรอพวกเราอยู่นะครับ สิ่งที่ทุกคนต้องการพวกเราจะเตรียมมาให้นะครับ ขอบคุณครับ ขอบคุณ เย้เดี๋ยวกินนะ 투어 이제 첫 번째 투어죠. 아, 두 번째 투어죠. 방콕에서 이렇게 오늘 이제 성공리에 마칠 수 있어서 너무 행복했고 여러분도 즐거우셨나요? วันนี้เป็นวันที่สองของคอนเสิร์ตสำหรับทัวร์ครั้งนี้พวกเราก็ได้มาเจอทุกคนที่นี่นะครับอยากถามทุกคนว่าวันนี้มีความสุขไหมครับ 네, 정말 변함없이 저희 계속 사랑해주시고 응원해주셔서 감사합니다. 그약좀ขอบคุณทุกๆคนที่คอยรักพวกเราเสมอมาแบบไม่เปลี่ยนแปลงนะครับ 저희는 이제 아쉽게도 이제 한국으로 돌아가야 되는데 เสียดายมากๆที่พวกเราต้องกลับเกาหลีแล้วนะครับ 마지막으로 정말 맛있는 태국 음식을 먹고 돌아가도록 하겠습니다. ก่อนที่จะกลับนะครับผมก็จะทานอาหารไทยที่อร่อยมากๆก่อนกลับนะครับ 파타카우무스. 파타카우무스. 파타이 파타이. 근데 저는 파타이를 이미 시켜놨어요. 복상 파타이 왜래요? 파타카우무스. 파타카우무스. 한 번만 먹어. 오늘 즐거우셨나요? 즐거우셨나요? 즐거웠어요? 즐거웠어요? 뒤에 계신 분들 잘 보셨나요? 오늘 공연을 하면서 여러분들 얼굴을 봤는데 여러분들의 얼굴이 너무 행복해하는 모습이 저도 너무 행복했습니다. 네, 올 때마다 여러분들과 진짜 매번 잊지 못할 추억을 만들 수 있어서 너무 행복하고요. 내년 20주년까지 기다리기 조금 힘들 수도 있죠, 그죠? 네, 최대한 여러분들을 2024년도 안에 또 만나러 오도록 하겠습니다. เราก็จะรีบหาโอกาสกลับมาหาทุกคนภายในปี2024ให้ได้นะครับทุกคนครับหิวไหมครับหิวไหมครับเออ이거 드세요 รับความรักของผมด้วยนะเดี๋ยวนะจุกันนะครับ여러분오늘즐거우셨어요ทุกคนครับวันนี้สนุกไหมครับ항상이지않고이렇게자리함께해준여러분들진심으로감사드리고요ขอบคุณที่ไม่ลืมพวกเราขอบคุณทุกๆคนที่มาหาพวกเราในงานวันนี้นะครับ2วันที่พวกเราได้เจอกันผมรู้สึกมีความสุขมากเลยครับ
정말로 아까 동희가 얘기한 것처럼 20주년 여러분들 기다리기 좀 지루할까봐. ทุกคนเป็นเอลฟ์ไม่ใช่หรอทุกคนเป็นเอลฟ์ไม่ใช่หรอแต่ทุกคนครับเข้าใจนะสัญญา ผมเชื่อใจทุกคนนะผมจะไม่ทำให้ทุกคนผิดหวังแน่นอนขอบคุณมากนะครับทุกคนครับ 네, 여러분 어떻게 이틀 어떠셨어요? 오늘 특히 저는 더 가까워진 것 같아서 좋은데 여러분들은 어떠셨어요? ทุกคนครับเมื่อวานแล้วก็วันนี้รู้สึกเป็นไงบ้างครับวันนี้คือผมรู้สึกว่าแบบพวกเราได้ใกล้ชิดกันมากขึ้นนะครับ Good work Good Okay 아 근데 정말 무대 저희도 참 많은 국가들을 이렇게 방문을 하잖아요 คืออย่างที่ทุกท่านทราบพวกเราก็มีโอกาสที่ไปหลายๆประเทศเลยใช่ไหมครับ 근데 참 태국은 너무 소중하고 너무 특별한 것 같아요 คือจะบอกว่าประเทศไทยเป็นประเทศสำคัญมากๆสำหรับพวกเราแล้วก็พิเศษมากๆเลยนะคะทุกคนแบบอบอุ่นมากๆแล้วก็คอยอยู่กับพวกเราแบบนี้ในเจอร์รี่พิเศษจะมาคำสาบานมาเสริมเตรียมไว้ชิดสุดนะผมก็เลยอยากจะถือโอกาสนี้ขอบคุณทุกๆคนเลยนะครับ appreciate for your support a passion and love and together with us thank you so much like the Bible said for where two or three gather in my name there am I with them it's like Matthew so and how many people see you? 몇 명 오셨잖아요 many people Yes, he knows my heart, and I love you so much. I really care about you, and then I will pray for you all tonight. And don't worry, you're not alone. Don't be think and don't be feel the loneliness. This is bad. Okay? This is a negative, this is not the truth, this is not from heaven. So, yes, it's God's day. It's what a graceful grace and what a wonderful, wonderful day, lovely day. Our song. Amen. Amen. Thank you. So, from Naku, I love you all. 너무 많이 사랑합니다. 락막막 I love you all. 톰나쿵, 톰짜라쿠 달라바이. Thank you so much. 그 오늘 쇼 콘서트 나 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 그 오늘
중간중간에 계속 우리를 보고 소리를 치시는 거예요, 여러분들이. 라크 툭툭콘 거크 뭐 많이 보고 나라고 끼리는 거야. 저희보다 여러분들이 목이 상하지 않을까 저는 걱정이 되더라고요. 아까 보니까. 저는 굉장히 걱정이 되더라고요. 와, 소리 두콘 커 두콘 오픈 오케이. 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 ขอบคุณทุกคนมากๆที่กรี๊ดเสียงดังขนาดนี้ให้พวกเรานะครับ ครั้งหน้าต้องมาแน่ว พวกเราเจอกันอีกนะครับ ผมมีคำพูดที่มีอยู่ แล้วผมมีอะไรจะบอกทุกคนครับ รักนะเด็กโอ้ อย่าลืมความรักของผมนะครับ ขอบคุณครับ Okay, everybody. Today is such a beautiful day. How was it today? It was fun today? Life is short, but our memory is forever. Please remember, our memory is forever. Everyone, 정말 감사합니다, 여러분. 두콘 다 컴플 막막 찡찡해요,นะครับ. 아, 여러분 앞에 서면 정말 저희 너무 많이 신나는 것 같고. 그 벌에 미용가 뛰는 떠나 두콘 밖에야, 폭라가서 해피 막막해,ครับ. 이렇게 끝날 때 되면 참 많이 아쉬워요. 퍼 콘서트 가이자 접롱아,ครับ. 뭔가 루스 쓰여야 막막아,ครับ. 저희가 여러분과 함께한지도 20년이 가까이 되가잖아요. 그 쇼호에란 힙폭라 유래간가 급 20년이래요. 네, 여러분의 이 인생 속에 그 기억 속에 저희가 이렇게 한 자리 하고 있다라는 게 너무 너무 감사하고. พวกเรารู้สึกขอบคุณมากๆที่ในชีวิตของทุกๆคนในความทรงจำของทุกคนพวกเราได้อยู่ด้วยกันนะครับ 케이팝 가수들 많이 있습니다. 그 ศิลปิน K-pop ช่วงนี้เยอะมากมาย 여러분 많이 다녀오셔도 괜찮아요. ทุกคน อาจจะไป 대신 แต่ 저희 거 할 땐 저희 거 오세요. เวลาที่มีงานพวกเราทุกๆคนต้องมางานพวกเราบ้าง뭐 안 할 시간에 뭐 여러분 마음껏 즐기시고 오시고. แต่ช่วงไหนที่พวกเราไม่อยู่ทุกๆคนก็อาจจะไป enjoy ใน concert ต่างๆได้바람불어도된다는뜻이에요แสดงว่าเขานอกใจได้หรอ그래야 아 이래서 슈퍼주니어를 좋아하는구나 내가 이거를 더 느낄 수 있어. 그다ทุกคนไปทุกคนจะได้รู้สึกว่าอ๋อนี่แหละที่เรารักซุปเปอร์จูเนียร์มากๆไง 지금까지도 오래 했지만 พวกเราได้บิวมาแล้วก็ทำงานกิจกรรมมานานมาก 앞으로도 오래오래 여러분 곁에 남는 가수가 되도록 하겠습니다. แต่หลังจากนี้ไปก็อยากจะบอกทุกๆคนว่าพวกเราจะเป็นศิลปินที่อยู่เคียงข้างทุกๆคนตลอดไปเลยนะครับ ขอบคุณครับทุกคนทุกคนสวัสดีครับสวัสดีครับครับใช่ครับใช่ครับเออ요즘에좋아하는이성을내사람으로만들때플러팅한다고하잖아요เวลาที่เราเจอคนที่เราชอบแล้วเราก็คืออยากจะเข้าไปคุยหรืออะไรอย่างนี้เขาเรียกกันว่าเฟลนติ้งใช่ไหมครับ얼마 전에 제가 배운 플러팅이 하나 있습니다. 그มันจะมีเฟลนติ้งอันนึงที่ผมเรียนรู้มาล่าสุดซูจิเฟลนติ้งไหมครับ 여러분들은 뭐? 멍뿍 여기 치아를 싹 보이는 거거든요.
ยิ้มแบบเห็นฟันนะครับเดี๋ยวพลัดทีครับมาดูเดี๋ยวผมจะลองเฟลิร์ตติ้งทุกๆคนนะแบบนี้จริงๆ다시 한번 다시 한번 ไหนลองอีกครั้งนึง보고 시 아 진짜 이렇게 한다니까 징징 수지 플러팅 수지 플러팅 아이 수지 모욕하는 거야 아니 한 번 이 미라이나 이수지 씨 얘기하는 거지 쿨 이수지 씨 말 여러분 내가 이거 했을 때 웃잖아 두 번 갑 그럼 나한테 넘어온 거다 그 퍼 플러팅 แบบ 이 뽀 แล้ว 두 번 หัว ล้อ แสดง ว่า 두 번 หลบ ผม แล้ว นะ 아무도 안 웃어 두 번 갑 ห้าม ห้ามยิ้ม ให้ คุณ ลี ทึก นะ 1 2 3 외쳐줘 นับ 1 2 3 ปล่อย 1 2 3นี่คืออะไรซูจิพลาสติกจริงๆไม่รู้จักเลยคือผมไม่เข้าใจเลยอ่ะ MG มันอะไรสิ่งนี้อันนี้คือถ้าเป็นเจน MC ทุกคนรู้อันนี้คือน่าจะเรียนมาผิดแล้วแหละไหนพี่ชินดงลองโชว์หน่อยหรือเปล่าซูจิพลาสติกคุณทำได้ป่ะล่ะซูจิพลาสติกอ่ะซูจิพลาสติกอ่ะซูจิชิมันทำได้ซูจิพลาสติกสำหรับคุณซูจิเท่านั้นไหนลองดูก็ได้ผมทำเป็นชินดงพลาสติกถ้าผมทำอ่ะเขาเรียกว่าชินดงพลาสติก1 2 3 อันนี้ไม่ใช่ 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 อันนี้ไม่ใช่หรอ자여러분저희가여러분들앞에서어떠한모습을보여도사랑해주셔서감사합니다ทุกคนครับขอบคุณทุกคนมากๆที่พวกเราทำอะไรทุกคนก็รักพวกเราหมดเลย다른 K-POP 가수의공연을보면เวลาที่ทุกคนไปดูคอนเสิร์ตหรือโชว์ของศิลปินท่านอื่นๆ우리를더사랑하게될거고요ผมมั่นใจว่าทุกคนน่าจะหลงรักพวกเรามากยิ่งขึ้น다도마음은우리한테있습니다เพราะผมรู้ว่าแม้ว่าทุกคนไปดูงานอื่นแต่ว่าใจทุกคนอยู่กับพวกเรา여러분들의마음은ใจของแฟนๆนะครับ내거니까ของผมนะเพราะว่าพวกเรา believe เชื่อใจทุกคนไง여러분과우리믿음으로20주년 30주년함께달려가보도록하겠습니다พวกเราและแฟนๆทุกๆคนก็คือ believe อยู่ด้วยกัน20ปี30ปีต่อไปเลยนะ우리믿죠เชื่อพวกเราใช่ไหมครับโอเคไหมครับ believe ใจไหลใจไหล believeYou're my only one.
계속 들 잃으려